새로운 무법 팔로우를 한 거야, 이렇게. 짠! 와, 예쁘네. 야, 스윙크가 어디서 다 한다고 웃겨? 대박이에요. 그냥 스윙크 들을게요. 오, 귀여워. 우와, 아이, 귀여워. 머리색 진짜 잘 고른 것 같아. 그렇죠, 그렇죠. 저도 제일 마음에 드는 것 같아요. 저희 스태프분들이랑 제가 너무 오래 보기도 하고 재미있게 작업을 하는 편이기도 하고, 또 이 많은 사람들이 자기의 직업이고 역할이라서 나를 이렇게 만들어주는 것도 있는데, 그게 너무 예쁘잖아요. 그게 너무 좋은 것 같아요. 그러니까 내가 사랑하는 사람들이랑 함께 일할 수 있는 거. 지영 씨는 마음이 참 따뜻한 사람이분. 감사합니다. 고맙습니다. 저게 선장 뚫는 거라잖아요. 지붕 뚫는. 빠지게 히히. 라이프 Trev. 와우, 온앤옵 하고 있고. 진짜라고.